పెద్దపల్లిలో ఎస్బీఐ సెక్యూరిటీ గార్డు చేతిలో ప్రమాదవశాత్తు తుపాకీ పేలింది. గోదావరి ఖని నుంచి హైదరాబాద్ వెళ్తున్న ఎస్బీఐ సెక్యూరిటీ సిబ్బంది మార్గ మధ్యలో టిఫిన్ చేసేందుకు పెద్దపల్లిలోని ఓ హోటల్ వద్ద ఆగారు. అనంతరం భద్రతా సిబ్బంది చేతికి వేసుకున్న తుపాకీ ప్రమాదవశాత్తు పేలింది. ఆ సమయంలో పెద్ద శబ్దం రావడంతో అంతా ఉలిక్కిపడ్డారు. పేలుడు తీవ్రతకు హోటల్లోని పైకప్పుకు తూటా దెబ్బ తగిలి రంధ్రం కాగా ఎవరికీ ప్రాణ నష్టం కలగలేదు. పేలుడుకు సంబంధించిన దృశ్యాలు పక్కనే ఉన్న సీసీ కెమెరాలో నమోదయ్యాయి. ఘటనపై పెద్దపల్లి సీఐ నరేందర్ సంఘటనా స్థలానికి చేరుకొని విచారణ చేపట్టగా అప్పటికే బ్యాంకు భద్రతా సిబ్బంది అక్కడి నుంచి వెళ్లిపోయారు.